네, 여러분 지금 긴급 상황입니다. 그렇게 긴급 상황은 아닌데 지금 아기 새우들이 태어났어요. 대박 사건. 한번 보여드리도록 할게요. 아직 얘네가 지금 엄청 조그만데 보일지는 모르겠어요. 한번 얘네가 좀 많이 보일 때면 보여드리도록 할게요. 잠시만요. 공기를 주입해주면 되는데 지금 제가 방금 먹이를 줬어요. 자, 여기 공기 주입기로 한번 공기를 주입해 두도록 하겠습니다. 이 안에 있어요. 보이시나요? 지금 얘네가 움직이고 있는데 대박. 한번 구석에다가 한 번, 두 번, 물이 들어갔어. 세 번, 네 번. 됐어요. 곧 있으면은 새우들이 보일 겁니다. 이게 움직이고 있긴 한데 여러분들은 안 보일 것 같아요. 이게 아무리 좋은 카메라라고 해도 움직인다. 보이시나요? 이쪽. 여기 두 마리, 이렇게 세 마리, 네 마리 이렇게 보이시나요? 대박이죠? 얘네가 구석에 모여서 되게 신기해요. 엄청 많아. 한 20마리 정도? 네, 그 정도. 보겠습니다. 구석에 모이려고 한다. 이쪽에. 많죠, 이쪽에. 잘 보인다. 대박이다, 진짜. 여기 모였다. 모인 거 보이시나요? 먹이는 일단 충분히 많이 줬고요. 배고플 때마다 많이 먹겠죠? 이쪽에 많이 먹었다, 이쪽에. 진짜 신기하다, 근데.
이제 보이실 거예요. 오. 얘들아 돌아와라. 제가 10초 동안 이 새우들을 관찰할 수 있는 시간을 보여드릴게요. 준비 시작. 네, 이렇게 10초 동안 보여드렸어요. 얘들아 안녕. 다음에 또 만나자. 내가 맛있게 먹어. 아니. 네, 그러면 다음에 또 봐요. 안녕. 얘들아 인사해. 얘들아. 귀여워. 빠빠.